এই, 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 বাবা, এই, জানের তরাসে দৌড়িয়া কই যাও? না, না, বাড়িত যাইরাম বা, কাটল খাওয়াত। ও, কাটল খাওয়াত। হ্যাঁ। না, বেশি করি কাটল খাইলাও গিয়া বা, কারণ ওটাও তো জৈঠ মাস শেষ। আর সামনের জৈঠ মাস তো আর পাইতায় নায়, 14 শিকর ভিতরে থাকবায়। কিতা? ও আতর আলী, বড় বিপদো পড়ছি রে ভাই। ই মামলাত্তুন বাঁচতাম কিলা? তালা মামলায় দৌড়ার আমরা। না, না, দৌড়িবায়, দৌড়িবায়, দৌড়িবার তো দেখছো কিতা? সামনে তো দৌড় বাকি রইছে। আচ্ছা, আমার একটা কথা উঠে চায়, ওই যে, যে কারণে মামলাটা অইছে, ও টেকাগুন ই বেচারার দিলাইলেও তো আর কুনু ঝামেলা অয় না। আচ্ছা, আমি একটা জিনিস বুঝলাম না, ওই জন্য তালা মামলা, তালা মামলা আমার ভাইয়ে কইরা। ও বা, আতর আলী ভাই, তালা মামলা কিতা? হায় রে বাবু, তোরে জিগর লইয়া নানি, তুই তালা মামলা বুঝাত যাইস না। তালা মামলা অইলো গিয়া কঠিন মামলা, যেগু একবার লাগলে আর খুলা যায় না। ওই রে ভাই, বড় বিপদো পড়ছি। ও ভাই, এগুলোত্তুন টেকা আনছিলাম, মানে বউত ডেট দিছি, মিস করিলিছি, টেকা দিতাম পারলাম না। এখন ইগে কিতা করে জানো নি? মনাইরে দিয়া মামলা দেওয়াইলিছে, বাঁচতাম কিলা মনাই, আমার একটা রাস্তা দেখাই দেও ভাই। রাস্তা কিতা দেখাইতা? ইনো তো মনাইর কুনু দোষ নাই, হ্যাঁ? মনাইর কুনু দোষ আছে নি? মনাইয়ে তো একটা সামাজিক দায়বদ্ধতা থাকি বেচারায়, হি বেচারার উপকার করছে মামলা করি। হ্যাঁ, বিনিময়ে হয়তো কয়টা টেকা পাইছে। আচ্ছা, আমি যেলা কইছি, বেটার টেকাগুন দিলাইতে পারলে তো আর কুনু সমস্যা নাই, মামলা আপস অই যায় গিয়া। হ্যাঁ, তালা মামলা কিন্তু কঠিন মামলা, খেসে খাই যায়। টেকা, টেকা, টেকা। ও। টেকা। আয় গো ভাই, তুমি টেকার চিন্তা করিও না। আমার কাছে টেকা আছে, 5 টেকা, আমি দিলাইমু নে। ও পাগল, বেদিশার, বেদিশা, 5 টেকার মামলা না ইটা, লাখ লাখ টেকার মামলা রে। ও, লাখ টেকার মামলা নায় নি? তুমি না 5 টেকা থাকি কম না বেশি, অখানতা কও চাই। আমার কাছে অত কম বেশ নাই তো, 5 টেকাউ আছে। দূর পাগলের পাগল। কেনে? 5 টেকা লাখ লাখ টেকা বউত ব্যবধান, রাইত আর দিন, বুঝছো? ওই, ওই, ওই। রাইত আর দিন। আচ্ছা, বাবা, আতর ভাই, আমি তারে নানার বাড়ি লইয়া যাইরাম। অনো থইয়া, দেখি একটা ব্যবস্থা নি করতাম পারি রে বা। যাই কেউ না, ওই দেখো, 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 যে মামলা খাইরা, মনে করো ই মামলাতে বাঁচতায় নায়। আচ্ছা, দেখি, বাঁচতায় নায়। দেখি, আল্লায় বাঁচাইলে বন্দায় কুনতা করতো। আচ্ছা, ঠিক আছে, রাইত আর দিন না নি? আয়। আয় যাও। যাও, নানার বাড়ি যাও আর নানির বাড়ি যাও, বাঁচিয়া যাইবায় হু। মনাইরে তো অখনউ খবর দিলাম আমি। টের পাইবায়। বাতাসটা দেয় আর ঘরে দুয়ারে একটু পরে পরে ঘর ঝাড়ু দেওয়া লাগে। গাছের পাতা উতা পড়তে পড়তে নাই। ইয়াল্লা বেটাইন, তোমরা যে হারে তো দৌড়িয়া হামাইছো, কিতা অইছে, কিতা ঘটনা? অখান কও না কেনে? আমি তো ডরাই গেছি। চাচি গো চাচি, ইচ্ছা করি দৌড়রাম না গো মা, ইচ্ছা করি দৌড়রাম না, জানের জ্বালায় দৌড়রাম। ওই গো মাই, ওই গো মাই, এরে, তুমার চাচা কই? আলতু ফালতু দিয়া। চাচা কই গো, তুমার বেটা কই? এই বেটা, কিতা কইরে? আমার চাচা না, তোর চাচা। কিতার লাগি আইছস? কিতা ঘটনা? হ্যাঁ, চাচি গো চাচি, মামলায় দৌড়ার। পুলিশের ডরে একটা রাইত যুদি গো মাই বাড়িত ঘুমাইতাম পারি। বড় অশান্তি লইয়া আছি গো মাই, বড় অশান্তি লইয়া আছি। ই যন্ত্রণাত্তুন আল্লায় কুনদিন যেন উদ্ধার করতা আমরারে। চাচাজি কই গো মাইজি? ওই গো মাই, ওই গো মাই। কালকে রাইত কিনা নি, এগু নায়, দুগু নায়, তিন, তিন গু মশায় নি আমার কম্বলো টাস করি কামড় মারছে। কামড় মারছে। দূর বেটা, তুই অখন বিতলামি মাত মাতরে। বিতলামি ফালাইয়া তো, কিতার লাগি আইছস অখান ক আগে। এ গো মাই, বুঝাইয়া তুমারে কইতো পারতো নায়। আমি কইয়ার তুমি ন। মামলার ডরে একটা রাইত যুদি বাড়িত ঘুমাইয়া থাকি গো মাই। অউ চিন্তা করলাম যাইগি চাচার বাড়ি। দেখো একটা দিন গিয়া থাকি এক শান্তিতে। পুলিশের কেস তো বুঝরায় গো মাই, বনে ফিট করের না। বড় কষ্টর মাঝে আছে, একটু আসান পাইমু আর কি তুমার তান থাকলে গো মাই। আচ্ছা রে সোনার চান, আমার বাড়িত আইছো, থাকাইমু নে বালা করি। ও চাচি আম্মা, কিতা চিন্তা কররায় গো? চাচারে ডাক দেও রে গো, চাচা কই? ডাক দেও। আরে গো, ডাক বেশি দরকার নি? জি, চাচি আম্মা, বেশি দরকার গো মাই। এরে কই গেলায় তুমি? হুনরায় নি? ও ভাই, আও চাই। হুনরায় নি বা? অনো আইছো। কিতা অইছে? চিল্লাচিল্লি করো কেনে? চিল্লাইরাম কিতা লাগি? চিল্লাইরাম না। কিতা বেটা, তোমরা কিতা? ও, চাচা, বাবা, আমরারে বাঁচাও, আমার লক্ষ্মী বাবা নু। কেনে বেটা, কিতা অইছে? মামলা পড়ি গেছে আমরার উপরে, দৌড়াম, থাকবার জাগা নাই, খাইবার জাগা নাই, দেওয়া চাচা, একটু বাঁচাও কষ্ট করি। মামলা? কে দিলো? কিতার লাগি দিলো? কেনে দিলো? অখানতা কও চাই আমারে। অউ যে উত্তরঘাট ধান ব্যবসায়ী মন্তাজ মিয়া, বেটার তো 1 লাখ টেকা আনছিলাম, তো টাইম মতন দিতাম পারছি না, একে দ্বিগুণ অইছে আর কি, অনেক টেকা অইগেছে। পারছি না করি, এখন কিতা করছে জানো নি? অউ যে মনাই মিয়া, আমরা মনাইরে দিয়া বেটায় থানাত মামলা করাইছে। অউ চাচা, এমন একটা বিপদো পড়ছি আর কি, বুঝরা তো। ও, তুমরারে আসলে মামলাবাজর কান্দাত গেছোগি। মনাই অইলো বউত বড় একটা মামলাবাজ। এরে ওবা হুনো, মামলা কিতা সাধে দিছইন নি? তাইন তাইন কুনু অপরাধ করছইন, এর লাগি তো মামলা দিছে। কইলাম না নি গো মাই, কয়বার কইতাম কও চাই, টেকা পাইতো আরো জনে। এর লাগি গাঁওর লগর ভাই, হে কিতা আমরার নামে মামলা করতো পারে গিয়া, বিবেকে দেয় তার ওটা কও চাই। ওই, ওই, তাও আবার তালা মামলা, এগু বুলে তালা লাগলে না নি আর ছুটে না। অউ ডরে না নি তুমার বাড়িত আইছি রে বা। মানে আমরা দেখউক্কা, ই মামলার কারণে বনে জঙ্গলে আটতে আটতে, ঘুমাইতে ঘুমাইতে খুব কষ্ট অর। আপনে যেন একটু সুযোগ দেইন আমরারে থাকার লাগি, বড় উপকার অইবো রে বা। ও বাবা রে, ও পুত রে, তুমাতানরে আমি এখান কথা কই, মামলা দিছে মনাইয়ে, এখন আমার বেটারে লইয়া কিতার লাগি টানটানি কররায়, আর আমার বাড়িত কেনে থাকতায়? বাদে না আমার জামাইরে দোষারোপ করবো তারা। এই, তুই বেশি বুঝাত যাইস না। তারা বিপদো পড়িয়া আমার গেছে আইছে, আমি বুঝি যেন কিতা করা যায় তারার লাগি। ওরে গো, তুমি হকলতাত বুঝাত লাগি যাও, সবতা বুঝাত লাগি যাও। অইছে। বিপদ যেন বাদে তুমার ঘাড়ো আইবো, তুমি কেন বুঝবায় নি? আচ্ছা, দেখি কিতা করা যায়, মাতিও না। দেখো তুমার যেতা মন চায় অতা। আচ্ছা তে আম্মা, সবতা হুনলায় বুঝলায় গো মাই, বিপদো পড়ছি গো মাই, এর লাগি একটু আশ্রয় চাইছি। কোথায় কিতা? আর মাতিস না। তুমরা এক কাম করো, তুমরা দুইজনে থাকো। হ্যাঁ। আমি মনাইর বাড়িত বিষয়টা বুঝিয়া আই, দেখি কুনতা করা যায় নি। আচ্ছা, লক্ষ্মী বাবা না বাবা। আচ্ছা, বাবা রে, তুমরা থাকো। বাপের কাম করো। এরা সকাল বাটায় অত দেরি করিও না। আইজ রে, এই জামাত বাদে ভালা রে। এরে বাক্কা বাক্কা দৌড়াদৌড়ি করি আইছি রে, এরে পেটো ভুক লাগছে। কুনতা আছে নি, রান্ধছো নি? ওরে বাপু, ততক্ষণ আমি ফুরি ঘর দুয়ার পুড়াম, অখনো চুলাত আগুনও ধরাইছি না, রানছিও না, লাকড়িও কাঁচা, খালি ধুমা দের। গেলে গা আন্ডা ফু দিব না রে, ঘর বাচ্চা রান্ধিলে না। খাইবে না করে, খাইবে না করে, আচ্ছা, যাও, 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 যাও। এ রান্ধি রে, যাও। যাও, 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 তুমি যাও, আমি পাগল হয়ে যাই। ওই, ওই, ওই। হ্যাঁ? আচ্ছা। পরে? এক মাত মাতলা রে বা সগির আলী ভাই, বুঝছো নি? হুনো, আমি এখান কথা কই তুমারে। ইতা যেতা মাতরা তারা, ইতা মাতে কিন্তু রুটি বিছতো নায়, থানায় বুঝতো নায়। না, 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 ভাই, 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 হুনো, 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 আমি এখান কথা কই, ভাই। মামলা এমন এক জিনিস, বুঝছো নি? দুয়ো পক্ষ যখন মামলা দিলায় না, যখন মামলার ঠেকার বাড়ি পড়ি যায়, তখন ওই যে ইগনো ধরিলা, অউ যে খেলা আছে না নি, বন্ধ দিলান, গরুর লড়াই খেলা দিলান, আমরা পয়সা খরচ করি, অউলান কিন্তু মামলা। হার জিতর খেলা, বুঝছো? দেও না, দেও। হ্যাঁ। দূর মিয়া, তুমি ইতা বিষয় চিন্তাও করিও না, বুঝছো নি? আসামির বনে ফিট গিরতো না, দেখবায় তো। তুমি যেহেতু আমি মনাই মিয়ার গেছে কইলছো আনি, আমার বাপ মরহুম টেনাই মিয়া দেখছো নি, কিতা খেত দেখাইয়া গেছইন। ইয়া মাবুদ, ইতা কিতা শুরু কর। আচ্ছা, সগির আলী ভাই, তুমার লগে আমি বগির আলী কর, তুমার লগে আসর বাদে মিলরাম আমি। আসর বাদে মিলরাম। তুমি চিন্তা করিও না মিয়া, তুমি আমারে কইলছো, ওকে রাখো। এই হলো কিতা লাগাইছো তুমি হি? কিতা লাগাইছা? বাড়ির যে অবস্থা লাগাইছো তুমি হি, বাড়িত থাকা তো বড় দায়। তুই থাকতে পারস না, যাগি, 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 সমস্যা আছে আমি কই যাইতাম হি? ইলা চিল্লা পাল্লা করলে বাড়িত থাকতাম পারমু নি? মামলার খেলা বারে খেলো, বাড়িত নায়। এ রে বান্দি বাসা, যেমনে মারমু বুঝছস নি, বগলি শট একবারে হো অনো গিয়া পড়বে। তুই চিনস না, তোর বাপে তো চিনিয়া জানিয়া মনাই মিয়ার গেছে তোরে দিছইন বিয়া। মনাই মিয়ারে আই আত্রা অঞ্চলর মানষে, সিলেট ডিস্ট্রিক্টর মানষে, দেশ বিদেশর মানষে এক নামে চিনে, টেনাই মিয়ার ফুয়া মনাই মিয়া মামলাবাজ, বুঝছস? মনাই মিয়া যখন নানি কুনু মানুষ যখন বিপদো পড়ি গেছে, তখন মনাই মিয়া জাপটা মারি যায় নাকি, বুঝছস নি? আর তুই কিতা কইলে? মামলাবাজ মনাই মিয়ার বাড়িত ইতা মাত চলতো না, তাইলে কিতা চলতো? ইনো খালি মামলার গান বাজবো। টা, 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 মামলা অইছে। ও সোনা মাই, ই দেখি তুমি বাড়িত বায়োস্কোপ বওয়াইছো হি? ইতা কিতা শুরু করছো? ও সোনার মাই, বায়োস্কোপ বওয়াইতাম, কিতা বওয়াইতাম, কিতা বওয়াইতাম, গো, বাদ এরে, দিবা শরীলো হাত দিও না, বারবার। বিয়া করছি, হাত দিমু, গাইল হুনবি, এমনে বিয়া করছি তোরে। জুলেখারে বিয়া করিলাম অনে। তাই আমার গাইল হুনতো পারতো না, তাই আমার মাইর খাইয়া জারতো পারতো না, শরীর কমতার লাগি বিয়া করছি না, বুঝছো? বুঝছো? উঙ্গা বান্দি মাইলি ওরে হুন। তাই নু মাইর খাইয়া সারিয়া দিলাইবো, তার লাগি তুমারে বিয়া করছে না, বুঝছো নি? তার লাগি জি না, তুমারে যেমনে দেখছি জানি গিয়া, তুমার বাপে তো তুমারে দেখাইছো না, তুমার নু প্রেমে পড়ি গেছি। তুমার নু প্রেমে পড়ি গেছি, উঙ্গা বান্দি। মাই গো মাই, মাই গো মাই, হুন। মামলাবাজ মনাই মিয়ার বাড়িত মামলার বিষয় মাতে। ইখান কিতা মারছস? মুকুরা মারছস নি? খালার ঘরর ভাই যখন নাই বাড়িত, এতে দেখি মাই গো মাই যে সুন্দর চাওয়া, আমার মুখা চাইতে মুখ মুড়া মারো। মুড়া মারো, নানি? এরে হুনো, লাইনো থাকিয়া মাতো, বেলাইনো যাইও না। তুমার লাখান তার খাইছলত নাই। হুনো বে বান্দি মাইলেউরির মা, দে এবার চাপ হুন। অখন মনাই মিয়ার সংসার করে, কিন্তু মনাই মিয়ারে চিনছস না। সারা জীবন মনাই মিয়া কোর্টর বারিন্দায় আর জজ সাবর বাসায় দৌড়িলা, আর থানায় আর পুলিশর বারিন্দায় দৌড়িলা, বুঝছস নি? মনাই মিয়ারে অখন পর্যন্ত চিন না, চিনিয়া যে মাতরে, অউ যেন বড় বড় মাছর পেটি খাস। গরু গুস খাইতে তো কম খাস না, যখন খানিত লাগস, আল্লাহ আকবার, আমি নিজে ডরাই। যে বাটে কামড় মারস, বুঝা যায় কি কামড়র লগে মনাই মিয়া সুদ্ধা চিবাইলিতে, বুঝছো? ইতা কইতে কি আয়? অউ যে মানষর মামলা টামলা করিয়া, ওবা থাকি হবায়, ওবা থাকি হবায়, হেনা না করিয়া, এর বাদে টেকা দিয়া আনি, বুঝছো? কম কিসমতির ফুড়ি। ইয়াল্লা, ইয়াল্লা, এরে, কুন সময় কিতা ডাকিলিমু? কিতা ডাকতে? বাদে আমার বালা পাইতাম। এরে, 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 এরে। কিতা? খবর আছে কি? কিতা বা? মতই আর তার ভাই নু বাগা মারি দের। জি না, ইতা বাগিয়া পারতা নায়। তারার উপরে মামলা আছে, বাগিয়া কই যাইতা? বাগিয়া যাইতা কই? একটা কথা আছে না, বনে ফিট ঘুরে না, যখন আসামি অই যাইন, বুঝছো নি? পুলিশর আত থাকি বাঁচতা পারতা না, সব মুখা, বুঝছো নি, তালা মামলা চক্কর দে। কিতা মাতো আর কিতা কও, কিতা তোর? পায়জামা পরি যার খুলি খুলি, কিতা মাতো আর কিতা কও? কিন্তু মনে হয় না আটকাইতে পারবায়, তারার গতিবিধি দেখি আমার গেছে সন্দেহ লাগছে। আমার মনে হয় তো তারা গাঁও ছাড়ি দিবে। জি না, যা স্যার, তারা, তুমি কুন জাগাত দেখিয়া আইছো তারারে? আমি তো রাস্তাত পাইছি তারারে। কুন রাস্তাত? অউ পুবর বন্দর কান্দা। ই কিতা ভাষা দেখছো নি? ওই, ওই, ওই। তুমি শিওর দেখছো নি? আরে, আমি দুইজনর লগে মাতিয়াও আইছি। তুমি কই থাকি আইরায়? আমি তো বাড়িত থাকি আইরাম। এরে হুনো, ইতা মামলাত তুমি যাইও না, ইতা বিচারও তুমি যাইও না, বুঝছো নি? দিনে রাইতে আমার গেছে বিচার আয়, আমার ই দুই কানে নানি আর জারের না, আমার ইতা সহ্য অর না। এ বাছা, এই বাছা, কিতা কইলে আর কিতা মাতলে? হুন বাছা, তুই কুন জাগাত খাইরে, ইতা টেরও পাইরে না। বিনা বাতাসে তো এমনে বড় বড় অইছস, বাপর ঘরো তো খাইছস, জামাইর ঘরো আইছস, আর পেট পেটে, পেট পেটে খাইরে বড় বড় মাছর পেটি, কুনু টের পাইরে না, বুঝছো? চুঙ্গা বান্দি। তোর তো খিয়াল আমি কুনু মুখা যাইতাম না, সারাদিন তুমারে দেখতাম আর দরবার করতাম, আর পয়সা ইনকাম করতাম না। তোরে দেখিয়া যদি পয়সা ইনকাম অইতো না নি, তাইলে তো আর গেলাম না রে বারা বারা, বুঝছস নি? না, ঠিক আছে, বাপি, বাপি, বাপি। দূর বেটা মাত। তোর যদি পুষে না, তুই যাগি, তুই যাগি। ইয়াল্লা, ইলা কইন না তে ঘরর মাইনষরে। তুই কিলা কইতে? মাথা সব সময় হট করি রাখো। না, না, কও খালি উঠি, অত বাদ দেও, অত বাদ দেও, অত বাদ দেও। না, না, ইখান আমি বুঝাই। কেন বাদ দিবা? এই, আতর আলী, তুই বুঝাইতে কিতারে? বউ আমার না তো। না, না, বাপি, বাপি হিসাবে আমি বুঝাইতাম পারি, অধিকার আছে। বাপি গো। আমার মুখে চাইয়া মাত, তোর চোখ বালা না, আমার মুখে চাইয়া তাইলে। আচ্ছা, বাপি গো, অউ মামলা টামলা না করলে, বুঝছো নি? টেকা পয়সা কই পাইবা, বাদে মুরগি খাইবা কিলা? আতর আলী ভাই, তুমার ভাইরে যেখানো তুমার লইয়া যাইতে ইচ্ছা করে, অনো লইয়া যাওগি। আমার দুই কানে আর জারের না, যাওগি তুমি, আমার বালা লাগের না। এ বাছা, হুন, তোর মাতে কথায় বুঝছস নি, আমি যা বুঝার বুঝিলাইছি। ওগু ধর। পারতাম না। ওগু ধর। ইয়াল্লা। ওগু ধর। কিছু কইয়া আনলে শৈল আত দিলাই। ওগু ধর। বুঝলাম না ঘটনা। ওগু ধর। আতর আলী, কিতা? তুই যা গিয়া, আমি আর যাইতাম না রে। ইয়া আল্লাহ, তো এ ভাই লইয়া যাও। ইয়া আমি আর মালিক যাইতাম না। না করবো। কুনু হাই আইতে না কিতা বাড়ি? তুমার বিদায় দি রাখি আচ্ছা, আচ্ছা, হাই হাই করিও না, বুঝছো নি? কুনু হাই আইতে না কিতা? হালা করো ভাই ওগু। আমি দেখ। হালা করো ভাই ওগু। নষ্ট হইছে। ওগু আইতো নি, ইয়া হাবিবি ওগু আইতো, হালা করো ভাই। হাবিবি। হালা করো ভাই ওগু আইতো। নষ্ট, তোমার লাগা নষ্ট নাই। মারামারি। দূর করা আগর ফুড়ি, দূর করা আগর ফুড়ি। দূর করা আগর ফুড়ি, ওগুর লগে প্রেম করি আমার জীবনো আইছো। মারামারি করি। করা আগর ফুড়ি, ওগুর লগে প্রেম করছো। মারামারি করি। কোনো মারতে মারতে কি আমার যদি থাকতাম আজকে ই দশা আমার হইতো না, মাই, বুঝছো? মাই, তুমারে বিয়া করলো না, খালি তুমারে বুঝছো নি? দূর হইতা, খালি বিয়া করলো না। মারামারি। মারামারি। কেন ওলা নানান দিল রে, ওটার লাগি, বুঝছো নি? তোর থাকি বালা আছি, তোর থাকি বালা আছি বে। অত বালা না, বিয়া করলে না। দেখিল তিনি। আচ্ছা গো দাদি, আমার একটা কথা কও চাই। ওই যে কালা বুড়া, এই কালা বুড়ার লগে তুমি সংসার কিলা করায়? ও হুনো চাই বিয়ামল ফুয়ার মাত, ওটা মাতার লাগি তুমরা আমার বাড়িত আইছো। এই আফজল, এমনে মররাম রে ভাই মামলার জ্বালায়, আর তুই আরো জ্বালা যন্ত্রণা দিলে নে, লাত মারি একবারে টিনের উপরে ফালাইমু কইলাম। আমি অখনো যাইমু, অখনো কয়বারে যাইমু, গিয়া মাইজোর গেছে গিয়া বিচার দিমু। তুমি আমারে কিল্লাইছো? এই আফজল, এই। আমি যাইমু তো। নবা, চুপচাপ বও কইলাম। এমনে জুতা খান লো, জুতা খান লো। এমনে মামলার জ্বালায় মররাম। আরে আর তুমি শুধু করে। এমনে মররাম মামলার জ্বালায়, তুই আর জ্বালাইস না, না করলাম আফজল, বুঝছত নি? না করলাম আর জ্বালাইস না আমারে। পাগল কুনায় নে, বড় গেলে সিধা হইবা। ওই যে কইলা তুমি, তুমি জ্বলরায়, আমি তুমারে আগুন দি কম্বলে আগুন ধরাইছি, তুমি আগুন দি জ্বলরায় যেন, আমি আগুন পাইতাম কই? ফাইন রে ফাইন, বুঝতা পারবায়, তুমাতানরে থাকাইমু আমার বাড়িত। আচ্ছা রে বাপু, ওবা হুনো আমি কিতা কই। আমি আসলে অত বালা করি রান্দা বাড়া করতাম পারি না, বুঝছো নি? খাইতে তো তুমাতান একটু কষ্ট অইতো পারে। আচ্ছা গো ভাই, আচ্ছা, আন্ডা খান লিয়া তুমি চিন্তা করা লাগতো না। আরে তুমি যেদিন আলু দি মাংস দি রান্ধিলায় নি, আমি আলু দি মাংস দি দিলাইলে আমি পেট ভরি খাইলিমু। তানরে খালি ডাইল দি দিলে, তান ডাইল খায়। আচ্ছা রে পুত, খাইবা নে। চাচি ও বাড়িত তো না আয়, একটু দরকার আছে রে পুত। আচ্ছা। তুমি তান বাড়িত থাকো, আচ্ছা। দেখো না রাখো। আচ্ছা। যে চাপ নাই, দেখো, আছে, মাছ নাই, দেখো। দাও। ওই যে। বুড়া! কি দেখবে? এই, এই, এই। কি দেখবে? এই। বুড়া! একজনের বাড়িত আছে। অতটা মাতার দরকার নেই। আমি কই দিতাম মাতলাম। এক মামলার জ্বালা, এক তোর জ্বালা ওটা। মাই গো, ও বাবা। খালি সমঝাই দে আসলে আমারে। হ্যাঁ, জঞ্জাল একটা এক্সট্রা তো। যা তোরে মনে ওই যে আমার যে তুমি আমারে দিয়া গেলে না বাবা, তুমি আমারে দিয়া গেছো নি, আমি বুলে জঞ্জাল বুলে। এই তুই জঞ্জাল না তো কিতা? কিতা করে তোমার ফুয়া? কিতা? এক বেটিরে মাতাইতে মাতাইতে বেটিরে পাগল বানাই দিলে, হ্যাঁ? পাগল না স্যার, মাতাইলে মানুষ পাগল অই যায় নি? তো তুমি পাগল অই গেছো নি? ইস, মনে কর না, ভয়ঙ্কর চড় মারে, জানে ভাই ভালো। খাবারের কথা ভুলি গেছো নি? কম্বলে যে কামড় দিছিলাম, কুচ খাইলি, মারতে না মন লাগে। হায় রে আল্লাহ। বেশি মাতে তুমি। হায় রে আল্লাহ, ও আল্লাহ, এক পাগল লইয়া পড়ছি রে আল্লাহ। মামলার জ্বালা। হুনো, তুমি আমারে মারো, কাটো, যা মন চায় তা করো, আমি মাথা পাতিয়া নিমু, কিন্তু তুমি আমার কথাটা হুনো। আন্তাজি মানষর উপরে মিছা মামলা দিও না, দিয়া মানষরে নানি হয়রানি করাইও না। ইতা পারে না, ইতা গুনার কাম, বুঝো না তুমি? বাদে নু তুমি পস্তাইবায়। ভাবি গো, আপনে অইলা মনাই মিয়া মামলাবাজর বউ, আপনার মুখো ইলাখান কথা মানায় না। মামলা যদি না করে বেচারায়, তে আপনে খাইবা কিতা? এই মিয়া, তুমার মতন মানুষে বুঝছো নি, তানর লাখান মানুষরে নানি ফুসরুঙ্গি দিয়া নষ্ট করে। তুমি নষ্টর পথ দেখাইছো, বুঝছো নি? আমি যা বুঝার বুঝিলিছি। না, না। আসসালামু আলাইকুম। ইয়াল্লা, চাচাজি, কিতা খবর? ভালা আছো নি বা? আসসালামু আলাইকুম। কিতা খবর, চাচাজি? কই থাকি একটা ধরি? আইছি বেটা এক দরকারে। তো মতইর লগে তোর কিতা অইছে? চাচা, আপনে মুরব্বি মানুষ, যেহেতু আমার বাড়িত আইছইন, আমি মনাই মিয়ার মূল ঘটনা আপনারে না কই, তাইলে আপনে মুরব্বি মানুষ অইয়া আমারে ভুল বুঝিয়া যাইবা গি, আমার বাড়িত থাকি গিয়া বিচার খাড়া করিলিবা। অতার লাগি আপনারে কইরাম, আপনে খিয়াল করউক্কা। আমরার এলাকার মন্তাজ চাচার গেছ থাকি মতইয়ে টেকা নিছে 1 লাখ। এই 1 লাখ টেকা অইছে যে কইছইন, কথাবার্তা অইছে 1 লাখে, কিন্তু লাভ দিবা প্রতি মাসে মাসে টেকা না দিলে। এই টেকা বাড়তে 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 প্রায় 6 লাখ টেকাত গিয়া খাড়াইছে। বুঝছইন নি? কিন্তু ই টেকা বাড়লো কিলান? মতই মিয়া টেকা 1 লাখ নিছে, কইছইন লাভ দিবো, লাভও নাই, মূলও নাই, দেখাও নাই, সাক্ষাৎও নাই, তাইলে তো টেকা বাড়বো, টেকার পরিমাণ বাড়ি গেছে। এখন আমারে মন্তাজ চাচা আইয়া উঠিয়া কইলো, "ওবা, মতই অলান অলান টেকা নিছে, নিয়া আমার লাভ মূল কুনু কিছু দেয় না, আমি তারে তুকেও পাইরাম না, এখন আমি কিতা করতাম? আমার টেকা কিতা গঙ্গার জলে যাইতো?" আমি কইলাম, "না চাচা, যেহেতু আমি টেনা মেম্বারর ফুয়া, অখনো জীবিত আছি মনাই মিয়া, আমার একটা পেশা আছে, আমি ই টেকা ইলা ছাড়িয়া যাইতাম নায়। আমি বেটারে লইয়া ডাইরেক্ট থানাত গিয়া মামলা দিলাইছি। আর মামলাটা খুব কঠিন একটা মামলা, তালা মামলা, কুনু মুখা যাইতা পারতা নায়। যেখানো পুলিশে ধরবো, ওখানো আংটা লাগাইয়া নু জেলর ভিতরে হারাই দিবো। শেষ, লক্ষ্মীপুর ভিতরে বাড়িতে পারতা নায়।" তালা মামলা? ইগু আবার কিতা মামলা ওটা? চাচা, ইগু একটু ডাট মামলা, হকলরে দেওয়া যায় না। আর যারে দেয়, এ জীবনভর মনো রাখে। একবার তালা লাগলে ইগু খুলা বড় দায় অইযায়। আতর আলী ঠিক কথা কইছে চাচা। আমি রে বা আমি অইছে গিয়া মানুষর উপকার করি, আমি কুনু মানুষরে বিপদো ফালাই না, বুঝছো নি? কুনু মানুষ যদি বিপদো পড়ি যায়, তাইলে আমি সুজা লইয়া, হে মামলার বিষয় জানে না, আমি ডাইরেক্ট লইয়া থানাত যাই, গিয়া মামলা করাইলাই, বুঝছো নি? এর বাদে দেখো, হে খালি দৌড়র উপরে আছে, দৌড় দিতে দিতে যখন নানি দেখের হেরান অইগেছে, তখন আইয়া আফুসর মাঝে একটা শেষ করে, বুঝছো নি চাচা? আমারে তুমি সমাজ সেবক কইতা পারো, আমি মানুষর উপকার করি। আরো কদিন বাদে আর মনাই মিয়া মানষে কইতো না, কইবো, "ওই দেখো, সমাজ সেবক যা।" কিতা? হাছা নি? হ্যাঁ? মানষে তুমারে কইবো সমাজ সেবক নায় নি? হ্যাঁ? মামলাখুর কইবো, মনাই মিয়া মামলাখুর ওটা কইবো, বুঝছো নি? তুমার যে খাইছলত, ইটা খাইছলত পাল্টাও, বুঝছো নি? মানষরে আন্তাজি হয়রানি করিও না, ইটা পারে না। বাদে এমন বিপদ আইবো, মনো রাখিও। খালি গো বান্তি, আমি ও বুড়া বেটার লাগি কিচ্ছু করলাম না। করো, করিয়া দেখো। তোর বাপ যাও। আমার বাপ নি? ওবা মনাই মিয়া। এই চাচা কউক্কা। বউত তা তো মাতলায় রে বাবা। জি। চাচার এখান রিকোয়েস্ট রাখো তুমি। জি। ও ওতারে বাঁচা রে বা, মামলাটা তুলা যায় না নি কুনু মন্তে? কথা না তোরা। ওই। চাচা। না। বান্তি মাততে কেনে বে? না, মানে, কইলাম কইছে রে বাবা। মাইনষে একটা কথা কয় না নি চাচা, ঘরর বেটিন্তে বারর বিষয় বুঝে না, খালি মাতে, খালি মাতে। তে তুত্তা বাড়ি যাইতে বাড়ি ধ্বংস। আচ্ছা রে বা, আমি কইতাম চাচা। উবা রে বা। তুই কার বাড়ি গেছস? তুই জানত নি? না গেছলে কদিন থানার ভিতরে গিয়া হামাইছলে? না, ঠিক আছে, ঠিক আছে। থানার ভিতরে গিয়া হামাইছলে নি? আমার এমনি ডর করে। চাচা, ইখান যদি ধরিলাও গাঁওর ভিতরে রইতো, তাইলে কিন্তু আমরা শেষ করিলাম। ইখান গেছে কুন জাগা? তুমি চাচা কও, থানা। আর মামলাটা কিতা কইছলাম? তালা মামলা। ওটাও। তালা মামলা। তালা মামলা যদি না আফুসে শেষ করতে অয় চাচা, যাইতে অইবো তুমার থানাত। আর থানাত যাওয়ার আগে কিন্তু মন্তাজ আলীরে বায়াস করতে অইবো। মন্তাজ আলীরে কইছলাম, এই টেকা অইছে 6 লাখ, অউ 6 লাখ টেকা দেওয়ার বাদে মন্তাজ আলী চাচারে লইয়া আমি থানাত গিয়া মামলা একটা তুলতে। আমার এবার কমিশন। বুঝছো নি? কমিশনর গালা বাদ দিলাও, নিজর এলাকার মানুষ। বুঝছো নি চাচা? এছাড়া তো আবার টেকার মামলা তো আর কেউ লইতো না। যদি মাইর দৌড় অইতো, তাইলে বালা লইলাম অনে, ফাও ধরাইলাম অনে। টেকার মামলা আপনে লইবা নি? টেকা 6 লাখ আপনে দিবা নি? ইতা তো দিতে পারতো না রে, এর লাগি আমি আইছি। না, না, তে আর মামলা শেষ অইবো কিলা, এক মাত মাত্র। টেকা 6 লাখ না দিলে তো মামলা লাম্বা অইবো। মন্তাজরে বুঝাইয়া কুনু জুজ মাত না, বাস, আচ্ছা, কিতা মাতো? এরে। টেকা ছাড়া অইবো নি? আমার কথা হুনো। মনে অইতো না, চাচা। টেকা ছাড়া অইবো কিলা? চাচা, খানো খাইতে আইয়ার বা ঝামেলা। হ্যাঁ? আচ্ছা রে, বস না। আচ্ছা, তোর যেটা ভালা বুঝি। হ্যাঁ, চাচা, ও 6 লাখ টেকা ছাড়া অইতো না, চাচা। তুই ডাকছ না স্যার, যারা মুরব্বি মানে মাজর মানুষ, তাইন কিতা ঠেকাইলাইবা? এটা কিতা কইতে রে? না, না, এ কিতা কইতো বা? কিচ্ছু নাই। তুমি টেকা দিলাইবা নি, চাচা? আচ্ছা, আসসালামু আলাইকুম। কইরাম কিতা, চাচা যেখান কইছইন, হকলতা বাদ দিলাইতা, বাদ দিলাও না কেনে? আচ্ছা। ইয়াল্লা, ইয়াল্লা। এই আতর আলী উঠছস নি, ও বুড়া গেছে কি নাইলে বুঝিল না, উঠছস। বুঝি গেলাম, তুমি জানো, জানো। আতর আলী এক কাম কর, তুই আর আমি বারে যাইতে হইব, ও, তুই বারে যাইতে নি? ও বাদে যা। যাও, আগে যাও। না, তুই যা, আইরাম আমি। যাও বা। আমার দরকারি একটা মাত আছে তাইর লগে, যা, তুই যা। আমি যা। বাদে গেলাম নে। দূর বেটা, যা ওর। বেটার লগে কেনে মাতলে ইটা? কোন বেটার লগে? ও বেটার লগে। কিতা মাতছি আমি? ও যে উঠিয়া যে কইলে মামলার বিষয়ে কেনে মাতলে? মামলায় তুমি দে। হাত দে। তুমি যেটা শুরু করছো, ইটা ঠিক নায়, বুঝছো? বিপদো পড়বায় তো। আমি চাই না। বিপদো পড়লে আমি বিপদো পড়বো, তুই বিপদো পড়বে নি? আচ্ছা, আমি চাই না তুমি বিপদো কিতা বেটা, কইলাম না তুই যাইতে বাদি। আইতাই তো। বিপদো পড়লে আমি পড়বো, তুই পড়বে নি? ইস, হরিয়া মাতো। তুই পড়বে নি? আতর আলী ভাই দেখলে কিতা কইবা? আইও রে বা, দূর ও, আইও। ও ভাই, আইও। ইয়া আল্লাহ, ই যে অবস্থা শুরু অইছে, হি, ই জাহান্নাম থাকি তুমি আমারে কোন দিন উদ্ধার করতায়, হি? আতর আলী। কিতা? কত অইলো কি জানোস নি? ওই দেখ, দোকানদারে কিন্তু দোকান বাকি তুকার, টেকা ইতা। প্যাকেট কিন্তু ওরে খাসা গরম নাই, টেকা পয়সার অভাব। গাঁওত কিন্তু কখনো মাইর দুই লাগে না, যে জাগাত ডেইলি দুইটা তিনটা মাইর লাগাইতে তুই। গাঁওত দুগরে দিয়া। ও, সগির আলীর ওগুর মামলার তারিখও তো কালকু আছে। দূর বেটা, তুই ইতা মাততো। তুই আগে কিরান কাম করতি? তুই ও বাইরে আটিয়া গেলে তিনটা মাইর লাগাই যাইতে বাদে মামলা অইতো, আমি গিয়া মামলা ওগুন বুয়াইতাম, ফিনিশিং দিতাম, টেকা পয়সা উদ্ধার করতাম। কিন্তু ইদানিং মানুষ নু সচেতন অই গেছে। কিতা সচেতন অইতো? তুই দরকার লাগলে না, ও বাড়ি চাল অইতে মারবে, মারিয়া উঠিয়া কইবে আরোগুর কথা। ও বাড়ি মুরুগ মারবে, মারিয়া কইবে আরোগুর কথা, মাইর তুই লাগাইবে। করি, করি, করি। করলে তে মামলা অয় না কেনে, মাইর ধরো না কেনে? মানুষ নু সচেতন অই গেছে। মানুষ কিয়া সচেতন অইছে? তুই যে জাগাত সচেতন অইবো, ও জাগাত আরো আইয়া মাইর লাগে। না, আমি তো চেষ্টা করি মাইর লাগানির লাগি, কিন্তু আগে যেলা সহজে মানুষর মাঝে মাইর লাগানি যাইতো, অখন মানুষ না নি, অনেকটা সচেতন অই গেছে কি, মাইর লাগতো চায় না। আগে মুরগি লইয়া মার্ডার অই যাইতো কি, ছাগল লইয়া মার্ডার অই যাইতো কি, গরুর বাচ্চা লইয়া মার্ডার অই যাইতো। মুরগি এখানে আইয়া আমার ধান খাইলো, মার্ডার করি দিত। ও ব্রাহ্মণবাড়িয়ার লাখান আর কি। কিন্তু ইদানিং লাগে না, ইদানিং লাগে না, বড় চেষ্টা করি, কষ্ট করি, দুই একটা লাগাই আর কি, তের পরে মানষরে টের পাইতে দেই না। পারফেক্ট, খেরে। সুন্দর একটা মাত মাতিছস। হুন, সারাটা জীবন তুই এনি ব্রাহ্মণবাড়িয়ার জেলা নানি দেশাতা লইয়া মাইর লাগি যায়, তর্ক বিতর্ক লইয়া মাইর লাগি যায়, বুঝছস? ওলান তুই কাম চালাইয়া যাইবি। আর ব্রাহ্মণবাড়িয়া যতদিন আছে, মনাই মিয়া মামলাবাজ যতদিন আছে, বুঝছস? পান্তা মাথাত রাখ। ঠিক আছে, মাইর লাগাইতাম, মামলা করতাম, মামলা না করলে আমরা খাইমু কিতা? কিন্তু ইটা তো বালা নায়, মারামারি ইটা বালা নি, কও চাই। বুঝিলাইছি আতর আলী, হুন একটা কথা, ওই তুচ্ছ ঘটনারে লইয়া যদি মানষে মাইর না করে, মামলা না করে, তিল থাকি তাল নয়, বড় অয় না, তাইলে আমরা খাইমু কই থাকি? যদি মামলা না অয় না, তাইলে তো আমরা উপাসে মরতে অইবো, বুঝছো? তোর দেখা যার পেট ভরা, কুনবায়দি কুনু কাম লইছস, বুঝছস নি? ওটার লাগি তুই অখন কুনু কিছু আমার লগে কামও করে না মন দিয়া, মাইর ধরও লাগাই দে না। এক কাম কর আতর আলী, হুন এক কথা কই, তুই কালকে থাকি আমার লগে আইস না, আমি আমার মাইরও লাগাইমু, আমি আমার মামলাও করমু, আমার টেকা রুজি করমু, যা গি তুই। যা আর কি। এরে রে ভাই। ইলা নির্দয়ী অয় না। তে কিতা করতাম? হিকার মাঝে আতর আলী একটা অইছে, মামলার খা। ও মাইর লাগাইয়া কুনু মতে আর তোমার উপর তাইলে তুই মাইর লাগাস না কেনে বা শুনা? খাইমু কিতা? অখন যে নিয়া আনিতির মাত মাতর, তুই ইতা করতে না। আগে দিয়ে জাপটাইয়া কাম করতে, অখন ইদানিং প্রেমও করস না কিতা? প্রেমও করি গেছস তুই? আমরা খারাপ অইতাম পারি, কিন্তু বালা যে বুঝি না, ইলাখান তো নায়। হ্যাঁ? তা বালা বুঝস করি, অখন কিতা তুই চলতে না? পেট তো চালাই দিন। বিলকুল বালা না, ডাইরেক্ট ভাত। ডাইরেক্ট ভাত। আচ্ছা। পেট চালাইতে অইলে ভাত কাম করতে অইবো অখন আমার, বুঝছো? আচ্ছা, যাও। যেগু ইচ্ছু ওগু ধরতে অইবো, বুঝছো? আচ্ছা, যাও। আর যদি উচ্চ আচ্ছ করো, তাইলে তোরে কিন্তু আমি জেলর ভাত খাওয়াই দিমু। না রে ভাই, কেন করিও? তিনটা মামলা দিমু। খাইমু কিলা? ও বেটি, সুমনা, ও সুমনা, সুমনা। বললা, চাচি দেখি। ও বাবা। আস্তা ধরে কিতা লাগি? আইলাম গো মাই, এক দরকারে। কিতা দরকার? সুখবর দিবার লাগি। হুনো না গো বেটি। কিতা সুখবর? ইয়াল্লা বাবা, আইছি কই মনেতে। এই দেখি উকিল আইবো। দেখতো নাই, তুমি কও। ও বেটি, তোর জামাই মনাই কই? কেনে গো চাচি? তাইন তো আতর আলী ভাইরে লইয়া সকালে বারইয়া গেছইন, কিতা বলে দরকার। কেনে? তুমি যেলান মাতরায়, জরুরি দরকার নি? ওই গো মাই, জরুরি দরকার। আসামি তো আমার বাড়িত। আসামি তুমরার বাড়িত? আমি কুনতা বুঝলাম না। তুমরার বাড়িত কিতা? আমারে বিষয়টা ভাঙ্গিয়া কও। মতই আর তার ফুরুভাই যে আফজল নানি, তারা আইয়া আমার বাড়িত আশ্রয় লইছে মামলার ডরে। ও, ও কথা নি। কিন্তু অলি চাচা তো একটু আগে আইয়া গেলা। কই, আমরারে দেখি কুনতা কইলা না তাইন? ইয়াল্লা গো মাই, কিলা কইবা ই কথা? তুমার চাচার লগে যেনে মতই তারার যেনে খুব বালা সম্পর্ক নানি, এর লাগি কইছইন না। তারা যেনে আমার বাড়িত আইছে নানি, অউ খবরখান তো আমি তুমার তানরে কওয়াত আইছি। ও আচ্ছা, অউ কাহিনী নায় নি? ও গো মাই, যত তাড়াতাড়ি পারো মনাইর কানো খবরটা দেও, যাতে মনাইয়ে তাড়াতাড়ি করি মতই তারারে ধরতো পারে। চাচি, তুমি ইতা আমারে কওয়া লাগতো নায়। তাইন বাড়িত আওয়ার পরেউ নানি, আমি তান কানো নানি এমনেউ পৌঁছাইয়া দিলাইমু। আর সোনার চান অকল, মামলা থাকি বাঁচতা নায় নি, মামলা থাকি বাঁচবার কুনু রাস্তা নাই। আচ্ছা গো মাই, তে আমি যাইরাম গিয়া, কেউ দেখলে আবার সমস্যা অইবো। ও চাচি, তুমি যাওগি, আর হুনো, নতুন কুনু খবর টবর পাইলে আমারে আইয়া জানাইও। আচ্ছা গো মাই, ইখান তুমি চিন্তা করিও না, বুঝছো নি? আচ্ছা, যাও। চাচি যখন আছি বেটি জানাইমু, সবটা হুনবা, জানবা, বুঝছো নি? আচ্ছা, যাও। যাইরাম গিয়া আমি। আচ্ছা, যাও। সোনার চান অকল, বাগা মারছো বাঁচার লাগি নায় নি? কুনু লাভ অইতো নায়। এই, এই, পাগলের পাগল। এমনে আছে এক মামলার এক জ্বালা, কত বড় যন্ত্রণা লইয়া আছি। আর তুই যেন আমারে যন্ত্রণা দিছি কেন? আমি থাকমু কিলা, খাইমু কিলা, বইমু কিলা? ওই যে চাচা আর চাচি, তারা দুইজন নাই। এক ঠান্ডা দে আমারে, ঠান্ডা দে। না, আমি কিতা করলাম? আমারে মারে কেনে? আমি কইছি নি তুমি টেকা আনো, তুমি টেকা আনো কেনে? আমি একলা খাওয়ার লাগি টেকা আনছি নি? তোমার জন্য ওখানে বসতো, কোনোদিন বসতো। তুই একদম উদাই দিন আমারে। গুস খাই দিমু। আমারে গুস খাই দিমু। গুস খাই দিবে। তুই তো আমার গুস খাই রে, আব্দু। আমার গুস খাই রে তুই। মা আর বাপ রে। কিতা করমু? কুন্তা কওয়ার নাই। তারা আমার লগে নি থাকি দুনিয়াত তো যাইতাম কি এক ভালা আছি। তোর আজাবের আত আমি বাঁচলাম নে, বাঁচলাম নে। তো গিয়া মাইলাই দিবা মারি। মারে মারতে নেই। এই, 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 তুমি এটা হলো না। মাইর কররা কেনে? এ, তোমার চাচি কই? আমার কুনু দোষ নাই, সব দোষ তানর। এই, চুপ বাবা, মাতিস না। চাচি, আমরারে কইলা, বও রে বাবা, ও বাড়িত আইরাম। এখনো কুনু খোঁজ খবর নাই বাবা। যাইতে না যাইতে বান্দি কই গেল? হ্যাঁ? কুনানো গেল রে? বাবা, তুমি দেখতে রে, দেখতে রে নি। বান্দি কই গেল যে তুকাইয়া পাইরাম না। যা রে আফজল যা। তোরে মারলে আমার মনের কষ্ট যাইতো না। কিতা মাতরে? চাচার সামনে চাচিরে কিতা কইরে? বেয়াদবের বেয়াদব। নাকে মুখে চড় মারি একবারে দাঁত প্রতিষ্ঠা ফালাই দিমু কইলাম। আচ্ছা তো, তারে মারিস না। আচ্ছা, তুমরার চাচি যে গেলা, তুমরারে কিতা কইয়া গেছইন? তাইন তো কইলা নি ওলা গাবারে যাইরা হারাইয়া। তোমার বেটি নানি যে মুটা ফাটি নানি, বেটি ওলা গড়াই গড়াই হাঁটতে হাঁটতে রাস্তা দিন যাইবো গিয়া। এ আফজল, তোরে না করছি নি, কুন্তা মাততে না, চুপ থাক কইলাম, চুপ থাক। ও চাচা, এগু আর ভাই, এগুর মাথা ধইরো না। মনাইর বাড়ি গেছলা নি? আমরার মামলার ব্যাপারে কুন্তা মাতছো নি রে বাছা? মামলা গর্দনাত পড়লে কত কষ্ট, তাও আবার তালা মামলা। কয়টা চাবি যে লাগবো রে চাচা, এই তালা খুলতে আল্লায় জানে। আর তুই এনে বেশি মাতরে নি, লক্ষ্মী চাচা না, আমরারে বাঁচার বা যে কোনো অবস্থায় বাঁচার। মনাইর বাড়ি গেছলাম, তবে মাত অইছে। এই, তুই কই আছলে? মনাইর আফজল রে, ও আফজল, ঘরের শত্রু বিভীষণ। আর থাকা যাইতো না রে ভাই, বাঘ। বাঘ, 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 বাঘ। এই, কিতা কইরা তুমি আমি বুঝরাম না। খালি বাগা মার, বাগা মার। কারণ কিতা? আমারে বিষয়টা খুলিয়া কও চাই। চাচ্চু, আপনার বুঝা লাগতো নায়, যেটা বুঝার আমরা বুঝিলিছি। ও আফজল, ভাইরে, ইখানো আর থাকা যাইতো নায়। জান বাঁচানি ফরজ, বাগি যাই ইখান। ও বাগি যাই। ওই তালা মামলা। আগে জীবনটা বাঁচা, তালা মামলা ফালা। বুঝছস? জান লইয়া বাঁচিবি দুইও ভাই, বুঝছস নি? জানো আমি বেটির অবস্থা। এটা কইলিস না নি, সবটা মনে করো। এই বেটি কম বড় বেটি নায়। নাগিনী। ভাই, তুমি আগে বাগবায় নি, আমি আগে বাগতাম? আমি টেকনিক খাটাইয়া আগে বাগি যাই, তুই তোর টেকনিক খাটাইয়া আয়। ওই, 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 ওই। কিতা এমন কইছো, ইতা বাগি গেল দেখি। আমি খুশি অইছি। গেছে ভালা অইছে। কেনে? আপদ বিদায় অইছে। কেনে? পাও না। ইতায় তুমারে চাচা কইয়া ডাকইন। ইতা দুগুর তনে এগুরও চরিত্র ভালা নায়। চরিত্র বাদ ইতা। তুমি বুঝলা কিলা ইতা চরিত্র বাদ? এরে ভাই হুনো। তুমি মনো করছো না আমি কুন্তা বুঝি না? আমি সবতা বুঝরাম। ইতায় আমার বায়দি মাতইন আর কুনায় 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 চাইরা দুনুগি আমার বায়দি। ও, তে ভালা অইছে। আপদ অকল বিদায় অইছে। আইও, ঘরো আইও। আজকুর মামলারে ভাই দুইতে কুয়াইতে পারছি না, নাইলে কিন্তু গেম লইলাম মানে, তুই কিতা কস? না, ই ঠিক আছে, কিন্তু মামলার ধরনটা একটু খাসা আছে। অখন অইছে গিয়া কিতা জানোস নি? তুই এক কাম করবে, আজকু যে কুন্তার বিনিময়ে দেখে গাঁওত একটা মাইর লাগাইতে পারস। তুই লাগাইতে পারস না রে, তাইলে ডাইরেক্ট আজকু তোর রুজ বাবাই দিব না। রুজ তো বাবাই দিব, গেলে কইবি। না, আমি আবার দরজা লাগাইয়া বান্দি। ভাবি গো। না, বাবার বাড়ি গেল কি? ও ভাবি। এই, কই রে? কিতা? ভাই। ভাবি, আও। চা খাইয়া যাইও। আইছি। কিতা অইছে? চা লাগলে আমি চা খাইমু। আমার অখন কইবে কইবার দিন না। বাস, এক কাম কর। ও, আমরা দোগুরে দুই কাপ চা দে, তাড়াতাড়ি দে। ওই, ওই। পারতাম না। এ? যাইবার সময় যে মাইর মারি। ও বউ, বউ, বউ। মারবায় না, মারবায় না। তুমার এক আসামির গোপন তথ্য আমার গেছে আছে। গোপন তথ্য? ও। অখন কিতা খুলে আইবায় না কিতা? খুলে আইলাম মানে, তুমি তো লইতে পারতায় না আমারে। বুঝছো নি, তো নাই যে জানতো নায়। নাইলে কুলু আইলাম অনে, কওছাইন কুন আসামির কথা কইতে আছলায়? তুমার যে এক বড় আসামি, কুনানো লুকাইয়া আছে জানো নি? কুনানো? কুনানো? অলি চাচার বাড়ি। মার বাড়ি বাউন্ডারি। চাই না খালি আতর আলী, কিতা করতায়? আতর লাগাইয়া আর অইতো নায়। অখন কিন্তু চার উপরে ঠাও লাগবো, বুঝছো নি? আসামিরে ধরতে। ইলা ভাল মারলে চলবো নি? আগে তো হুনতায় না নি কুন আসামি, বাড়ি কই, ঘর কই, কুন গাঁও? ওই, ওই, ওই। ইখান তো জানতে অইবো। হ্যাঁ? আসামি তো বাক্কা কতুক আছে গাঁওর মাঝে আমার। কুন আসামির কথা কইরো, অখান তো কছাইন, হ্যাঁ? মতই আর আফজল, তারা দুই ভাই অলি চাচার বাড়িত আইয়া আশ্রয় লইছে, বুঝছো নি? মামলার ডরে বাগিয়া। চাচিয়ে আইয়া আমারে হকলতা কইছে। যা গো বউ, আমি তো মনো করতাম তুই আমার বিপক্ষে, বুঝছস? অখন দেখা যায় তুই না, না। তুতাদি বিপক্ষে অইলেও অন্তর দি আমার তুই পক্ষে আছস, বুঝছস নি বউ? আতর আলী চাইলে কিতা? আসামি ধরতে অইবো, পকেট খালি কিন্তু বউজান। আতর আলী কান্দাত, নাইলে উপহার দিলাম অনে। আমারে অত উপহার দেওয়া লাগতো না। না, না, যা কইছো তা তো ওখান দিয়ে। এই, চাইলে কিতা? তাড়াতাড়ি আসামি যার কি? আসামি যার। ভালা অইছে ভাবি। ও, ফাটাইছো ভাবি, ভালা অইছে। আমরা দুই গাল মাততাম পারমু আর কি। কিতা মাততাম? কইছিলাম কিতা, মনো করো তান লগে যাইতে ভালা লাগে না আমার। এ, তো, ইয়াল্লা, ডাকাতি করি ফালাইছি। খরাফ রে, তুই আইছ আমার বউর কান্দাত একলা ঘুরে। এই! কিতা বে? কিতা? তুই তার লগে কিতা করস? না। তুই আমার লগে গেলে না? আল্লাহ, দরকারি মাত মাতরা। জিগাইলাম যে চা পানি করছো, চিনি। তুই আমার লগে গেলে না কেনে বেটা? আমি কই যাউক্কা তে আগে চা পানি। কারবারি করে খাবে, যা, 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 যা। কিতা বে? আমি গেলে কিতা কইছে? আল্লাহ, তুমার মাতো মাতে। কুনু বেটাইন্তর সামনে বারইবে না, যাও, ঘরো যাও। আচ্ছা, যাই আর। যাওগি। আতর আলী 100 দিন উঠিয়া কইছি, আমি যে জাগাত থাকতাম, এই জাগাত তুই আর থাকিস না। আচ্ছা, আচ্ছা, চলো। ওরা কি আনোর বদমাশ? ওরা কি আনোর? আটো, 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 আটো। তুই আগে যা, তুই আগে যা, তুই আগে যা। যা, মা। ওর থেকে বাগি দিবে। আও, আগে যা। আও, আও। ওরা। এই যে আর কি? বেটি, বেটি, এই! কিতা? কিতা বিষয়? চরিত্র। কিতা চরিত্র? কিতা আমর তুই? হাঁটি হাঁটি পা পা করি কই দিরা? বড় তো আসামি অইছে। তালা মামলার ভিতরে নিয়া হারাই দিবি। তুমার কুনু বা? ওবা, হুনো। বাপ তুলিয়া মাতবায় না, না করলাম। দুষ করলে আমি করছি। আমার মা বাপ তুলিয়া কুনুদিন আমার সামনে কুনু কথা কইবায় না, না করলাম। আঙ্গুল নামাইয়া মাতো, আনাইলে পুলিশে বাড়িতে বাড়িতে নি ফিরসা লীলা করি দিব। চুটিয়ে লাল করে নোংরায় বের করে দিব। চিনো তো? ঠিক আছে, ঠিক আছে। সুযোগের সদ্ব্যবহার করা তুমি কিচ্ছু করার নাই। অখনো সময় আছে, পয়সা করি দেও, সমাধান করিয়া দিলাই। না দিলে, উপরে আল্লাহ এখন আছইন। না, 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 বা, আন্ডে নি, কোন আন্ডে না, না, বাড়িতে না, কাটল খাবাত। কিতা খাবাত? কাটল খাবাত। কিতা খাবাত? কাটল। কাটল। আগে কাটল না খাইয়া নানি। কে? 14 শিকর ভিতরে হামা। উল্লাসর কামড়ি। উল্লাসর কামড়ি। উল্লাসর কামড়ি। মতই, তুই কত বড় চিট করছস, তুই দেখা যায় ওখান থাকি, ওখান থাকি, ওখান থাকি, ওখান থাকি ডালর খাওয়া অই গেছস, হ্যাঁ? মন্তাজ আলীরে তুই ফেরের ডোবাইলছস, মনো করিস না আমারে তুই ফেরের ডোবাইলি, বুঝছস নি? তোর উপরে কি মামলাটা মনাই মিয়া দিছি? তালা, তালা মামলা নয়া আইছে, বুঝছস নি? যে মামলার ভিতরে হামাই গেলে আর বাঁচতে পারতা না। তুই যদি আফুসে যদি শেষ করতে চাস, টেকা দে, নাইলে কিন্তু দুদিন জেলো হামাই যাস, আর কেউ বার করতে পারতো না তোরে। যত উকিল তোর, লাভ অইতো না। হুনো রে বা মনাই মিয়া, যেখান অওয়ার অই গেছে রে বা ভাই, ওখান থাকি কুনু মতে সমাধান করো। 6টা মাস, 6টা মাস আমারে সুযোগ দেও, এর ভিতরে আমি সমাধান করতে না পারলে তুমার যেতা মনে করো তা আমার উপরে কইরো। যাও, মামলা হামলা যেতা করো আমারে। কিলা করবো? কিতার ভাই, আতর আলী, দিছি তো তালা মামলা, এগুর কুনু সমাধান আছে নি? সমাধান আছে, একটা রাস্তা আছে। কিতা? একটা মাত্র রাস্তা, ও যে, মানে যে টেকা আনা অইছে আর কি, মানে লাভে মূলে যে টেকা অইছে, ই টেকা তো দিবা দিবা, আর মনাই মিয়ার একটা আলাদা একটা কমিশন আছে, ওগুন দিলাইবা। ইটা যদি দিলাইতে পারো, তাইলে ধরিলে আমি হবায়তনে মামলাগু মাতিয়া আনতাম পারো। কমিশন, কমিশন কিতা? ইটা তুমি কমিশন বুঝছো না, ইটা এ বুঝছে, বুঝছস নি? বুঝছি। কিতা করতে কো? এ কিতা দিলা বা কমিশন, কিতা ওর বেটা। চাষ করি বাড়ি। না করলাম। পাতলা ফুয়া। ভাই মনাই, কিতা কইতাম তোরে, কিতা কইলে বুঝবে রে বা? এই মুহূর্তে আমার তো একটা টেকা নাই রে বা, বুঝছত নি? আমার সময় লইয়া দে, এর ভিতরে দিতাম পারমু ইনশাআল্লাহ। ভরসা রাখ। তুই টেকা নেবে, কইনু কমিশন এগু দিতে হয়, এগু কমিশন দিলাম। তুই বেশি মাতস, এই, তুই বেশি মাতস কিতা লাই? আমি মাতরাম, না তুই মাত, তোর মুখ বন্ধ না। মনাই, লক্ষ্মী ভাই নু, একটু আমার মুখে দিছে এরা ভাই, ওটা সমাধান করি দে আমারে। আরে বা, ও চাপা ভাঙ্গা মুখে দিছে, আরে মাফ করি দিলাও। আর আমার লুটলে তো মুখে দিছে, মাফ করি দিলাও। বুঝিলাইছি, যা বুঝা। মিঠা মিঠা মাতিয়া কিন্তু চিরা বুঝতো না, হ্যাঁ? মামলার জাগাত মামলা থাকবো, আসামির জাগাত আসামি থাকবো, টেকার জাগাত টেকা থাকবো, মনাইর জাগাত মনাই থাকবা, মামলাবাজর জাগাত মামলাবাজ থাকবা, আতর আলীর জাগাত আতর আলী থাকবা, আর মতই মিয়া জেলর আসামি অইবো। ওই দেখো পুলিশ। এ, পুলিশ? পুলিশ। কই? পুলিশ। এই? পুলিশ কই বা? কিওর কেনে পুলিশ? বাঘে মারছে তো। ইয়া, এই, এই, দৌড়িয়া যাই রে। লাভবান অইতে পারতে না রে মতই। এরা চিনইন আমারে। মনাই মিয়া বহুত বড় মামলাবাজ।